바레타 또는 바레트는 노기자카 46위 7번째 싱글이다. 전작 걸즈룰로부터 약 4개월 만에 싱글이다. 자켓 사진 바레타 오프 보컬버 오프 보컬버 소나 바카나 오프 보컬버 dvd 바레타 뮤직비디오 소나 바카나 뮤직비디오 자켓 사진 사쿠라이 레이카 니시노 나나세 와카츠키 유미 바레타 바레타 달의 거대함 첫사랑인 사람을 지금도 바레타 오프 보컬버 오프 보컬버 오프 보컬버 dvd 바레타 뮤직비디오 뮤직비디오 자켓 사진 사쿠라이 레이카 와카츠키 유미 니시노 나나세 시라이시 마이 호리 미요나 하시모토 나나미 마츠무라 사유리 이코마리나 이쿠타 에리카 시디 바레타 바레타 달의 거대함 야사시사토하 상냥함이라는 것은 바레타 오프 보컬버 오프 보컬버 야사시사토하 오프 보컬버 자켓 사진 우즈마키 나루토 시디 바레타 바레타 달의 거대함 달의 거대함 바레타 오프 보컬버 오프 보컬버 시청해주셔서 감사합니다